วัสดีครับ สวัสดีครับพี่น้อง ตอนนี้อากาศดีเลยครับ มาเลยเด้อพี่น้องครับ มื้อแลงมาให้กำลังใจสาวน้อยเพชรบ้านแพงหลายๆ นะครับ เป็นนัดแรกที่เราลง กทม. รอบนี้ครับ อาจารย์นักดนตรีกำลังตั้งเครื่องดนตรีครับ สวัสดีครับ สวัสดีครับ ตอนนี้ไฟเฮาเต็มระบบเลยครับ หลังจากไปโดนฝนมา พี่ตี๋นำพาเราไปจัดการมาให้เรียบร้อยแล้วครับ วันนี้ไฟเต็มระบบครับ อยู่นี่อากาศดีครับ ฟ้าเปิดเลยครับนี่ วิกแตกครับ สาธุ ให้เป็นจังหวะเด้ออ้ายเด้อครับ มาซอยกันครับ ทุกกำลังใจ ขอคนละแชร์ละแชร์ครับ แชร์ให้ข่าวพี่ข่าวน้องครับ ตอนนี้สาวน้อยมาฮอดหมอชิตแล้ว ตั้งเวที ระบบเรียบร้อยแล้วครับ สวัสดีครับ อะยะอีกแน่นอนครับ คืนนี้เจอกันครับ ครับผม แม่นครับ 28 29 ชลบุรี ระยองครับ อันนี้อยู่หมอชิต 2 ครับ นี่ มาพี่น้อง เลิกกันเลยครับ อาจารย์ยันมาแล้วครับผม อาจารย์สายันน่ารัก เอาคือเงียบ ปวดเยี่ยวครับ ปวดเยี่ยวครับ ไม่เบื่อให้ปวดเยี่ยวบ่ สิฝากเยี่ยว อยากเป็นลูกเขยของพ่อแม่เจ้า อยากเป็นละผู้เฒ่า เอารถคันนี้ สิต่อสายไฟ ไปเปิดเพลงฟัง หัวหน้าวงโทรมาด่าแล้ว ออกไปเลยครับ ออกไปเลยครับ กัดกัดขยับรถเด้อ อยู่ในกลุ่มแล้วค่ะครับ พี่น้องมาบ่ได้กะ ขอบคุณ โอ้ สวัสดีครับ สุดยอดเลย แม่นยังล่ะครับเนี่ย มาเก็บค่าน้ำประปาติครับ ว่ามาอันเก็บค่าไฟครับ ไปแลง โอ้ เก็บค่าไฟ โอ้ เอามิเตอร์มาเช็คเอาเลย ครับ รอบสองนี่ครับ แม่นครับ รอบที่สอง รอบสาม แม่นครับ สิมาเรื่อยๆ แหละ พี่น้องมาแปลกำลังใจดีครับ อยู่นี่ครับ เดี๋ยวผมเข้าฮ่มกัน โอ้ย แดด 2 ทุ่มจะแดดเด้อ พี่น้องเอ้ย บอสยังไม่ดึงเข้ากลุ่มเลยครับ เดี๋ยวแอดมินทำการดึงเข้ากลุ่มครับ ครับ อยู่ในกลุ่มแล้วค่ะ อยู่ในกลุ่มแล้วค่ะ รออยู่ในกลุ่มครับ ขอบคุณครับ ขอบคุณครับ พี่น้องผู้ใดมาบ่ได้กะเข้ากลุ่มครับ 155 บาทครับ ผมยังไปเบิ่งบรรยากาศหน้าการหน้างาน ปานนท์สวัสดีครับ สวัสดีครับ ครับ มื้อนี้เสบียงเพียบพี่น้อง มาให้กำลังใจทีมงานป๋าช่วยพาม่วน เจลีพาเพลินเหมือนเดิมครับ เชิญชวนครับ น้ำแข็งเป็นรถๆ เลยพี่น้อง มาเด้อ มาเด้อครับ กำลังเดินทางไปจ้าครับ มาตะเวนนี่แหละครับ มาเป็นหมู่กัน มื้อนี้ถือว่าเป็นมื้อแรกครับ ปฐมฤกษ์ของสาวน้อยเพชรแพงของลง กทม. รอบนี้ครับ พี่น้องให้กำลังใจกันหลายๆ นี่ เอฟซีสุราษฎร์ธานีอ่ะ ป๊าด ขี่รถทัวร์มาจากสุราษฎร์ ถ้าซื้อบัตรได้ครับเนี่ย มาฮอดก่อนหมู่นี่ นี่ โอ้ สุดยอดอีหลี อันนี้เราเดินทางมาจากสุราษฎร์ครับ ที่ผมเฮ็ดคลิปไปนั่นไหม มาจากสุราษฎร์ เราคือตอนนี้คันเปิดขายบัตรปั๊บ ซื้อก่อนหมู่เลยใบแรก ป๊าด ครับ สุดยอดอีหลี สุดยอดอีหลี บ่มี ป๊าด ครับ ต้องรอชมนะครับ ครับ เพราะว่าหมดแท้ครับ ครับ มาจากสุราษฎร์ เราเป็นคนเชียงยืน ไปเฮ็ดงานอยู่สุราษฎร์ จนว่าบัตรประชาชนอยู่สุราษฎร์เด้ ครับ เราไปตัดปาล์มอยู่พุ้น ครับ ครับ โอ้ย โอเคเลย โอ้ ครับ พี่น้อง ป๊าด เรามาจากสุราษฎร์ มาฮอด เรามารอซื้อเลย คันเพิ่นขายปั๊บนี่ เพิ่นสิซื้อก่อนหมู่ครับ เป็นใบแรกซั่นว่า นี่ครับ ทีมไฟประดับเขากำลังติดตั้งไฟประดับครับ ร้านค้าร้านขาย ห้องน้ำห้องท่าครับ สะดวกครับ มีแต่บัตร มีแต่ 155 บาทครับ 4 วันครับ นี่ความฮักความแพงสาวน้อยแม่นครับ ป๊าด เรามาจากสุราษฎร์ ที่ผมเฮ็ดคลิปไปวังตอนผมมาถึงใหม่ๆครับ ช่วงบ่ายอะครับ เอาพี่น้อง แล้วภารกิจจากการจัดงานแล้วครับ มาให้กำลังใจสาวน้อยเพชรแพงหลายๆเนี่ยเด้อครับ มื้อแลงครับ แชร์ให้แล้วเด้อครับ ขอบคุณครับ ป้า เดี๋ยว อาจารย์ เป็นหยังคือหน้าขาวหน้านั่นอ่องต้องก็เก่าหลายแท้ เอา นี่เว้าอีหลี เสียหน้าไปสองสามหน้า ผมขยันนะครับ สมมุตินะว่าเฮานะเป็นแฟนกัน ถ้าเป็นอย่างนั้นนะ ก็คงจะดี ถ้าเป็นอย่างนี้ อ้ายหน้าตานั่นก็บ่ได้หล่อ บ่อ้ายนั่นนะก็บ่ได้รวย สิเฮ็ดจั่งใด สิเฮ็ดจั่งใด สิเป็นลูกเขย ของแท้ โอ้ย ลืมเสียบปลั๊ก ก็เลยฝันว่าเดี๋ยวมีเสียงหมดเลยครับ แต่ว่ามันก็สาอะไรหรอก แต่ว่าก็ฝันเป็นเรื่องจริงนะครับ ครับ จนฝันมาเลยหมุนอยู่ตู้อยู่จังไปซะได้ ครับ บ่ได้ออกงานโดนหลาย มันคือบ่ดัง มันคือบ่ดังว่าติ ครับ เป็นยังคือบ่ดัง ครับ เสียบปลั๊ก โอ้ย เอาเร็วๆ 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 เอาเลย ผมแรกแรกเลย 3 ทุ่ม ไป ผมละ อีกระลองต้องแต่ง กับความสักสองแสง กระลองต้องแต่ง เร็วๆ เร็วๆ ไปเสียละ โอ้ย รายงานตัวเลยครับ ทีมไลฟ์สดครับ สวัสดีครับ ทัวร์จะเฝ้าลงเด้อ มีหลายมื้ออยู่ สี่มื้อครับ สี่มื้อ สี่มื้อเลยเปล่าครับ ครับผม เดี๋ยวนี้ โอเคครับ ทีมงาน หนึ่งดีไซน์ครับ หนึ่งดีไซน์ครับ สตูดิโอ หนึ่งดีไซน์สตูดิโอครับผม ไซน์บาร์บูไทย น้องไซน์จุนครับ น้องไซน์จุน นี่ นี่ครับ อันตัวนี้ขับเบสได้ดอกครับเนี่ย หลายอยู่ครับ ครับดอกครับ ครับ โอ้ ครับแต่ไม่ยิงครับ โอ้ ขับแต่ไม่ยิงเบ้ย สายเดียวกัน สายเดียวกันพี่น้องครับ เฝ้ามา เฝ้ามา เจอกันครับ เลิกงานแล้วไปเลยครับ คิดฮอดคิดถึงพี่น้อง เดินทางมา 400-500 โลครับ พี่น้องมาให้กำลังใจหน่อยเด้อ ไอ้หนึ่งเรามาจากสุราษฎร์พุ่น เป็น 1,000 โล ครับ จงมายังครับ กำลังเดินทางมาครับ มาจากพระราม 5 ครับ มื้อแลง มื้อแลง พี่น้องเข้าไปเบิ่งในกลุ่มนะครับเด้อ เข้าไปเบิ่งในกลุ่มครับ ผมก็ สาวเต้นเมื่อยก็มีเก้าอี้ให้นั่ง อันนี้ที่นั่งสำหรับผู้สาวครับ ผู้สาวเต้นเมื่อยกับมานั่งนี่ซั่น อาจารย์หนึ่งว่า เจ้าซื่ออาจารย์หนึ่งเนาะ หนึ่งดีไลท์ มาผู้เดียวเลย อย่ามา บู๊ย พาวเวอร์แบงค์ครับ เปิดซิงอย่างเดียวเลยครับ เปิด ซิ่งสาวหน่อย เบ้ เล่นแบบข้างใน มีแต่ของใหม่ กิ๊บๆ เลย อันนี้ยังเนี่ย เปิดซิง อันนี้งานแรกเลย เหลือโดน ครับ ห้ามหลับเวลา ห้ามหลับเวลาคุมสวิตช์ สายตาอย่าวอกแวก ห้ามมองสาวรอบข้าง เบ้ย อันนี้คือคำเตือนผู้สับสวิตช์นะครับ อันนี้เป็นสวิตช์สับกล้องนั่นกล้องนี่น่ะนะ เราเฮ็ดไว้ไหม อันนี้เราเขียนไว้บอกเจ้าของไหมครับ ห้ามหลับเวลาคุมสวิตช์ สายตาอย่าวอกแวก ห้ามมองสาวรอบข้าง นี่ไหม คือสุดยอดถึง เบิ่งคือเก่า เขียนไว้ซื่อ เขียนไว้ซื่อๆ พ่อเอ้ย โอ้ รถหลายครับ น้องม่อนมาบ่ น้องม่อนยังบ่ได้ขาดการติดต่อเลยครับ เพราะว่าน้องม่อนลืมสายชาร์จแบตไว้ในรถผมครับ สายชาร์จแบตกับอิหยังเกาะ กับฟาสต์ชาร์จครับ หัวฟาสต์ชาร์จไว้ในรถผม ต้องมาเอาครับ น้องม่อน จวบสาวเหมือนเดิมครับมื้อนี้ครับ ก็มาลองต้องแต่ง ผมชอด สาธิต ทองจันทร์ ย่างทั่วอะไรบ่ได้พี่น้องตอนนี้ครับ แดดคักหลาย บริษัทคำคูณศรีสุขจำกัด สื่อโฆษณาสื่อมีเดียที่ได้มาตรฐาน คือเก่าครับมื้อแลง เพิ่มเติมคือโชว์ใหม่ ชุดใหม่ ปรับสคริปต์โชว์ใหม่ครับ ฝากพี่น้องประชาสัมพันธ์ครับ หลายคนอาจจะบ่รู้ว่า เอ้ย สาวน้อยลงกรุงเทพฯไปเล่นไสน้อ ไปหยังครับ ฝากแชร์ๆ ต่อกันเนี่ยครับ หมอชิตครับ หมอชิต 2 พระบิดาอาบน้ำเรือบ่ครับ อาบแล้วครับผม มิกไปครับ เดี๋ยวมิกของอาจารย์ยันเนี่ยครับ เป็นโปรวันนั่นแหละครับ บางพีฝนกำลังตกครับ ให้ไปตกอยู่รอบนอกพู้นละครับ ตอนนี้อยู่สนามเพิ่นเทปูนไปแล้วเด้อครับเด้อ เดี๋ยวก่อนยังเป็นหินคลุกอยู่ เดี๋ยวนี้เพิ่นเทปูนไปแล้วครับ ย่านดำบ่จ้า บ่ครับ ย่านเขียวครับ เพราะว่าเกยคำว่าดำมาแล้ว น้องอายมาบ่นี่ เดี๋ยวผมพาไปหาเสาะเบิ่ง มีทั้งหน่วยงานราชการมาซอยด้วยครับมื้อนี้ครับ อย่าถ่าย อย่าถ่ายท่าน เมียสิเห็นท่าน แม่นบ่ เขาทางใดล่ะ เดี๋ยว ขึ้นไปทางห้านครับพี่น้อง นั่น ทีมโสมก็มาแล้วครับ ทีมโสมโอที โสมโอที เพราะมี security อหย่างก็ว่าบ่ถืกจักเทื่อ ปาด ทีมคำคูณ ทีมคำคูณค่ะ บริษัทคำคูณศรีสุขจำกัด สื่อโฆษณาสื่อมีเดียที่ได้มาตรฐาน อย่างว่าสิบ่ เอา ว่าบ่ถืก ปาด เอมมี่คือสวยเด้อมื้อนี้เอา เอมมี่คือสวยแถมหมายถึงตื่นบ่ แม่น มาหลากว่าหมู่ มาหลาบ่ ไม่ได้ตื่นสวยตื่นแรง น้องอายมาบ่มื้อนี้ น้องอายมา มันจะสวย สาวที่เป็นนางเครื่องรถเมล์ลงมา แม่นบ่ ครับ กินข้าว รับประทานอาหาร นึกว่าใครนะ อุ้ย นึกว่ารถเมล์ว่าซั่น มาหน้างานก็ซื้อบัตร ใครไม่สะดวกก็ซื้อออนไลน์ ออนไลน์ก็ 155 บาทครับ ครับผม ครับ ครับผม 155 155 บาท 4 วัน จ้า จ้า ครับ ชมย้อนหลังได้ตลอดชีวิต สาวน้อยเพชรบ้านแพง สาวน้อยเพชรบ้านแพง ครับ ใส่สายไฟกับใส่หลอดไฟฟ้าไว้ ครับ มันจะสิ ได้ครับ ได้ครับ อันหนึ่งเนาะ อันหลายอันหนึ่ง ครับ พระเอกเข็มกมลชัยมาแล้วครับ สวัสดีครับ เพจหยังครับ สวัสดีพี่น้องครับ นะครับ เอฟซี แฟนคลับสาวน้อยเพชรบ้านแพงครับ นะครับ มื้อแลงผู้ใดอยู่ไกลเด้อนะครับ มาให้กำลังใจกันหน้าฮ้านหน้าเวทีนะครับ แล้วก็บัตร ออนไลน์ ออนไลน์นะครับพี่น้อง 155 บาท เหมือนเดิมคือเก่า เหมือนเดิมคือเก่านะครับ เข้ามาม่วนมาซื่นนำกันครับพี่น้องนะครับ สะดวกมากก็มาให้กำลังใจกันนะ มาแต่เว็นยังเสียแฮงดีเนาะ แม่นๆ ครับ มาทักมาทายก็คือมันจะได้คุยกัน ครับ ได้ถ่ายรูปได้หยัง แม่น สะดวกสบาย ครับ ครับ เพราะว่าคันได้เป็นฮ้านเวทีแต่งหน้าแต่งตา ก็ยากแน่ นำกันยากแน่นะครับ เอาพี่น้องนะครับ เดี๋ยวขออนุญาตไปขนของ ของเอาไว้กันเดี๋ยว โอเคครับ ครับ เอ็กซ์ เอ็กซ์ แจรถเหรอเอ็กซ์ แจรถอ่ะ ยังไม่ได้บายเลย ไม่ได้บายแต่จับไง อันนี้ครับ สภาพมื้อที่บ่มีบั้งไฟครับผม เอาพัดลมมานำเลยเด้อ พระบิดาบ่มีบั้งไฟมื้อนี้ก็จิพักผ่อนครับ เพื่อจะได้ทำการแสดงมื้อแลงให้เต็มที่ครับ เอานะ ออกนั่นแม่ผู้สาวนะ บ้างไหนก็ เอานี้ในวันที่หมดฤทธิ์ อ๋อ บ่แม่นนี่ พอเราพักผ่อนแสดงเต็มที่นะเมื่อคืน พอมาจุดบั้งไฟอยู่พระราม 2 บุญบั้งไฟพระราม 2 อาจารย์เมกกี้ สวัสดีครับ เอาทักทายผู้ชมทางเพจสาวน้อยหน่อย ครับผม สวัสดีครับ พี่น้องทุกคนทุกคนนะครับเนาะ ครับ ครับ ฮะ เอิ้นเพิ่นมาเบิ่งโตเนี่ย ฮะ เพิ่นบ่ได้มาเบิ่งข่อยนั่นล่ะ เบิ่งไผ มาเบิ่งเข็มกมลชัยพุ้น แม่นบ่ จักแล้ว กลับมาเบิ่งอันนั้นผลออกสมรสพุ้นน่ะ เออ เออ เขามาเบิ่งอันนั้น มาเบิ่ง พ่อน้อย แบบเท่ๆ บ่แม่น ผลออกสมรส บ่แม่น พุ้นน่ะ เพิ่นมาเบิ่งผัวหลวง ใช่ ผัวหลวง ที่นั่งรถเข็นพิการ ให้ เอาอีหลีซะ คันว่าบทผัวหลวงนี่ให้ผมเล่นซะ อ่ะ บ่แม่น เอาสิ เอา บ่ทันรู้เรื่อง บ่ทันรู้เรื่อง บ่ทันรู้เรื่องได้นี่ ยังบ่รู้เรื่อง บ่รู้เรื่องได้นี่ สร้างแล้ว ข่อยเบิ่งยูทูบ ข่อยรู้บ่แฮงดอกแม่ แล้ว บทผัวหลวงเนี่ย 5 วินาที สากบ่ได้ใบ บ่ได้จับเลย เออ บ่ได้จับกะสร้างมา ขอแค่ค่าโต 14,000 เดี๋ยวนี้เดือดร้อนสิซื้อคีย์บอร์ดใหม่เนี่ย เออ จักแล้ว หาเว้าไป หามีพี่น้องสนับสนุนเด้ ขาดอยู่ 14,000 เนี่ย ว่าเอะเอะ ว่าเอะเอะ จักเพลงอีหยัง เอ้า ว่าเอะเอะ ว่าเอะเอะอยู่ มักความหมายมันเด้ เพลงเอะเอะเนี่ย ซึ้งด้วย โอ้ ซึ้ง ซึ้ง เพลงไหนนี่ หมายถึงเพลงไหนนี่ เอา ว่าเอะเอะ นี่วันผลออกสมรสอ่ะ ข่อยว่าแล้ว ว่าเอะเอะ ว่าเอะ โอ้ย ข่อยฟังน้ำเด็ดน้ำตาไหลยามนั้น แม่นบ่ว่าอีกจะเป็นคือข่อยบ่ ซึ้งกันเนาะ ความหมายดี ความหมายดี ว่าเอะเอะ ว่าเอะ ก็นั่งไห้ก้าก้ากันแล้ว โอ้ แต่ว่า โอ้ ขึ้นมาเนี่ย โอ้ เศร้ามาแล้ว ซึ้งเลยเนาะ เออ เพราะเอ๊ะเอ๊ะเนี่ย โอ้ น้ำตาแตก น้ำตาแตก นี่ บัดตั้งแต่ฟังเพลงนี้มา เห็นบ่นี่ ไปเปลี่ยนสีหัว ย้อมผม ย้อมผม เป็นซึ้งแฮง Are you ready เกี่ยวกันดิ เอา โอ้ย เกี่ยวหยังกันวะ ว่ามันสัมภาษณ์คนกิน ทางแม่ เอาน้ำบ่ บ่ แล้วบ่ ไอ้นั่นเฮ็ดอันนั้นหยัง เขาหยัง เราว่าเดี๋ยวสักพัก จักหน่อย เออ เดี๋ยวไปกินอยู่ทางหลังพุ้นล่ะ เออ เอา พี่น้องมาให้กำลังใจกันหลายๆ ครับผม มื้อแลงมาเบิ่งอาจารย์เมกกี้ วอเอะเอะ ช่วงแมวล่า วอเอะเอะ จักหน่อยนะพี่อัง ได้แกะมาบ่ ได้แกะมาบ่ โอ้ อันข่อยเล่นได้ เขาเจ้าเล่นบ่ได้ก็ไปค่าซ้ำเก่าตัว เอาก็เล่นคนเดียวก็ได้ตัว โอ้ เล่นผู้เดียวเขาว่าข่อยเป็นบ้าเท่านั้นแล้ว ดี เล่นโคตรก็ใส่ผู้เดียวเท่านั้น ครับ บ่ต้องคีย์บอร์ดกับกลอง คีย์บอร์ดกับกลองก็เป็น กีตาร์บ่เนาะ มีเสียง เอาให้พอ เฮากำลังกินข้าวครับ พระบิดา หากวาดสมาธิเรา ผู้ไม่เคย เมี่ยงปลาทู อันนี้ โอ้ย เมี่ยงปูทา ท่านว่า เบ้ย เมียตลกก็เป็นตลกเนาะ เมี่ยงปูทา แต่เมี่ยงปลาทู ผู้ไม่แพ้ ท่านผู้พระบิดาผู้ไม่แพ้ ผู้ชนะสิทธิตลอดเวลา แต่อันนี้เพิ่นจะมีข้ออ้างอยู่ในอันหางมันบ่ค่อยดีปานนั้น ถ้าจังซี่เพิ่นก็สิว่าไป เพิ่นมีแนวอ้างของเพิ่นดอก ธรรมดา อ๋อ โอ้ เว้าให้ฟัง อย่าไปนั่งฮ้องไห้ นี่พี่น้องกำลังสนใจเว้าเอะครับ โอ้ย มันหนักไปจังได๋ เอาเว้าเอะ เราจะไปเฮ็ดเพลงพี่บ่า เราไม่ได้สิดัง เออ ลองมึงดู เอามาแข่งกับผัวน้อยเนี่ย โอ้ย กะฟังผัวน้อยบ่สู้เพลงข่อยดอก เกือบได้เหมารถ เพราะมันอดไปงานนำเขา รถมันฮ้าง เพราะรถข่อยพังอยู่ฉะเชิงเทรา โอ้โห ไปพังหยังอยู่บ้านข่อย มื้อเจ้าเอาเสาลงหลุม เนี่ย จะไปเอาเสาลงหลุมอย่างเดียวนี่ก็ได้ เด้อ ฝากความด้วยครับเด้อ มาตั้งแต่มันผ่อนอันนางเอกเอ็มวีนี่มันเพ้อบ่เศร้าเลยเด้ โอ้ คักอีหลี โพด เพ้อกับเพ้อโพดเพ้อเหลีย ย่ำเพ้อน่ะเพ้อกับเพ้อคักเพ้อได้นางเอกเอ็มวีเพิ่นน่ะ เออ โปรโมทกับโปรโมทคักกว่าหมู่กว่าพวกกว่าบ้านกว่าเมือง หลงคักหลงนะ เพลงเจ้าของเปิดฟังมื้อละ 10 รอบก็บ่เบื่อจักเทื่อ อันนี้ว่าผู้ใดเนี่ย ฮะ ว่าผู้ใด ว่าเจ้าของเพลงอะล่ะ เจ้าของเพลงอะรับเอารถ แล้วแต่ ว่าเอะเอะเอะ ว่าเอะเอะเอะ ว่า โพดพ่อกระแสมันจะสู่ว่าเอะเอะบ่เดี๋ยวนี้ ผัวนอกเอะเอะ บ่ได้จดเอะเอะคือเขาติ ข่อยเล่นเอา ข่อยสิเล่นอยู่ ข่อยเป็นผัวหลวงก็ได้เอา เอา แต่ว่าขอค่าตัว 14,000 ว่าเดี๋ยวนี้วะ สิเฮ็ดจั่งใดเขา คันว่าได้เป็นผัวหลวงเอา เอ้า ว่าสิบ่ไปกันเลย ให้นั่งอยู่ซื่อๆ 5 วิก็เอา เอา เออ บ่ค้ำดอก เอาสินั่งอยู่ซื่อๆ เนี่ย เป็นพระบุรุษพระพุทธรูปนี่ เออ นั่งทำท่าบ่รู้บ่ซี้หยัง เขาให้เป็นหยังก็เป็นวะ เออ ว่าแต่ค่าตัว 14,000 วะ โอ้ แสดงว่าตอนนี้กำลังฮ้อนเงินคัก 14,000 ฮ้อนคัก แม่นคีย์บอร์ดบ่ล่ะ บ่แม่นหนี้รายวันบ่ บ่ ติ คีย์บอร์ด คีย์บอร์ด ติ เอา คีย์บอร์ด คีย์บอร์ด เดี๋ยวพี่น้องผมพาย่างเบิ่งบรรยากาศอีก ย่างอีกแล้วบัดนี้ ย่าง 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 เออ ย่างซะ ครับ เพิ่นนั่นคือบ่ฮู้จักไลฟ์สดจักเทื่อ แต่พัดเพลงน่ะ เพิ่นใด ฮะ เพิ่นใด เจ้าของเพลงเพิ่นนั่นล่ะ สวีดัส สวัสดีครับพี่น้อง นี่ เออ ย่างไลฟ์สดเองตอนนี้ฮอดอยู่ไสอยู่ไสแล้ว ยามมื้อเช้านี่มันคนแรกสร้างไลฟ์สด ยามมื้อแลงนี่มันเสียโนนไลฟ์สดไป เพิ่นหาร้องจบแบบเท่ๆ ไปดอก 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 โอ้ย ข่อยอีถือหางเลขนำวะ เนาะ ป้าอำนาจกำลังอีปรุงอาหารครับ พี่น้องมาเด้อ มาเด้อ ตอนเย็น ไปนี่ได้บ่ล่ะหึ เอา น้องปายมาถึงแล้ว สวัสดีครับ สวัสดีครับ ครับ เริ่มแต่งตัวกันแล้วครับพี่น้อง แม่หนูสิซ้อม มีเวลาแค่ชั่วโมงเดียว จ้า จ้า โอเคจ้า ด่วนๆ เพิ่นกำลัง 6 โมงเย็น เพิ่นกำลังเสียบปลั๊ก สวัสดีครับ ป้าใหญ่ต้นครับ สวัสดีครับ มาเด้อพี่น้องเด้อ สวัสดีครับ ช่างปอ เอ้ย เต้ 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 ท่าน เออ สมมติว่านั่งอยู่นี่ ประเดี๋ยวมันหุ้ม นี่ครับ บรรยากาศหน้างานครับ อันนี้ ครับ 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 เพิ่นเอาตู้คีย์บอร์ดมาให้บ่ ตู้คีย์บอร์ดเพิ่นเอามาให้หยัง เอา ได้อยู่บ่ครับ อยู่ในรถ ครับ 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 เอาอีกแล้วครับ พี่การชัย วิไลศิลป์ เอิ้นพี่น้องในเพจให้แน่ มาเด้อครับ พี่น้องครับ กำลังสิแต่งหน้าครับผม มา พี่น้องครับ เริ่มสตาร์ทกัน 18.00 น. นะครับผม จวดจาดฟาดบึ้มเด้อพี่น้อง บ่เว้าหลายยายห่างครับผมพี่น้อง ฟ้าวมาพี่น้อง ฟ้าวมา หมอชิตที่เดิมครับพี่น้อง หมอชิตที่เดิม และที่สำคัญครับ โชว์ใหม่ครับ วันนี้โชว์ใหม่ โชว์ใหม่ โชว์ใหม่ ครับผม โชว์ใหม่ โชว์ใหม่ ครับพี่น้องครับ อาจารย์เปียกก็มาครับมื้อนี้ครับ อาจารย์เปียก สวัสดีครับ อาจารย์เปียกก็มานะครับวันนี้ รถติดยัง 80 เปอร์เซ็นต์แล้ว ติดยัง ยังเจ็บอยู่ 80 เปอร์เซ็นต์ อาจารย์อิงว่าเด้าหลายจนว่าขาเคล็ดว่าซั่น อันนี้อาจารย์อิงว่าดอก ผมบ่ได้ว่า จองลำโพงข้างซ้าย หน้างาน 160 น่าจะ 170 เท่าไหร่หรอ คือผมก็บ่ได้ย่างไปเบิ่งเมื่อกี้นะ ประมาณนี้แหละครับ ก็ 60 กับ 70 นี่แหละครับ ยายไลบัดดีจ้า ฮาเด็กดาก พระเอกวัดศิวดลมาถึงแล้วครับ บีม หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 12 เป็น 24 25 26 27 28 29 30 บีม 30 ตัวครบครับมื้อนี้ครับ มาเด้อพี่น้องเด้อ มาเบิ่งบีม สวัสดีครับ เอา โอ้ เงินขึ้นตะเวนไป เอา เห็นไหม นี่คือส่งเขาท่าเติบ สองคนไหม พระเอก สวัสดีครับ ชวนพี่น้องให้หน่อย สวัสดีครับ เชิญชวนพี่น้องเด้อ มื้อนี้อยู่หมอชิต 2 หนังละอยู่หมอชิต 2 ร้องไห้ตาแดงรอคนมาหา มาเด้อพี่น้องเด้อนะครับ อย่าลืมซื้อบัตรนะครับ บัตรเหมา วันนี้ถึงวันที่ 29 ราคา 155 บาท แม่นบ่ก่อน แม่น แม่นนะครับ เหมือนเดิมหมดเลยทุกอย่าง แล้วมีโชว์ใหม่พี่น้อง มีโชว์ใหม่นะครับ โชว์ใหม่ทั้งกลองยาว แล้วก็ย้อนยุค โอ้ยพี่น้อง อุ๊ย เยอะ รอชมเลย หลายอย่างหลายแนว ใช่ ครับ มาหาพระเอกวัดนี่ก็คุ้มแล้ว มาเลยพี่น้อง เฝ้ามา ตอนนี้มาเฝ้ามาถ่ายรูป เฝ้ามาครับ เดี๋ยว ทักทาย เดี๋ยวเดิกกว่านี้ เดี๋ยวสิหาบ่เห็น เพราะเงาะสิเข้าป่า เพราะเป็นเงาะป่า โอเคพี่น้อง เจอกัน อาจารย์เต้ยครับ กำลังสีมาลองปองแปงแล้วครับ โอเคครับพี่น้องครับ มาหน้างานบ่ได้ เข้ากลุ่มปิดนะครับเด้อ 155 บาท อย่างพระเอกวัดว่าไปเมื่อกี้นี่แหละครับ เอา เดี๋ยวไลฟ์นี่ ผมสิลงไลฟ์ส่ำนี้ก่อนครับ เชิญชวนพี่น้องให้มาให้กำลังใจกันหลายๆครับ หมอชิต 2 ครับผม โดยป๋าช่วยพาม่วน เจหลีพาเพลิน คือเก่าเหมือนเดิมครับพี่น้องครับ ขอบคุณครับ